메이크업 팀에 굉장히 안쓰러운 사람이 하나 있는데 피키웍스의 촬영 감독이 원이라고 촬영 때문에 항상 잠이 부족한 사람이요. 그런데 코를 너무 많이 본다는 게 문제지. 출장을 가면은 원이 눕자마자 코를 골아서 한 번도 제대로 잡은 적이 없습니다. 편안하게 잠들고 싶어하는 분들을 위해서 준비한 오늘의 리뷰템. 그 사용 방법이 세상 간단해. 코에 꽂으면 이럴 게 아니라 준비했어요. 따라오세요. 팔로미. 거의 천국이지 뭐. 파라다이스. 진짜요? 네, 이런 회사가 어딨어요. 회사에 왔는데 잠을 재워주네? 누우세요. 사무실 한복판에서? 누워. 신발도 벗으시고. 네, 누워. 이거 끼시고. 가세요. 주무셨어요, 이제 가. 와, 출장 가서 참 잘 잘 수 있겠다. 리뷰 끝? 와, 출장 가서 잠깐만.